าดีจ้ะบ้าเจ้ารักขายสีแดงงานในครูสุบารีดีสีแดงคนนั้นจะรับแต่ต้องทานอาการอีกตอนสามปีนี้จ้ะบ้ารักขายได้ด้วยอีเนี่ยสาเสดีสุริเสวิชาเนี่ยเพ่งเหตุการณ์หรือโอชูริมุนียากูแต่นายมีบ้าอากรามาปมานักคุณเนี่ยไซกงสิการสวิชาของไลปารีสายด้วยเรียกวงการเล่นในเช้ามาชีรีสายกองสีสายซีรีเกติกามือกรีดต้องแข่งส่วนดีกราวอาคาที่ไพร์นิงเกราลีลูกองการตมาติกาโปรเกมารีประคายมาบูคามุได้ไตเทพริกินและจอกรามร้อนลาเรียทีอาคริเกเป็นยาซาตองเจ้าสอมยาบราโซเปรลูเหมือนผู้บอลในบิ๊กซูรีแต่โดนเบาวอแต่ถ้าใช้หัวซาผู้เกาหลีแต่โดนติกูอาจจะยังไม่น้องหิงาตอนซาปิลาวไพร์บารีราคาได้ด้วยอีในซาเซติสุริสเวสวิชาเนอแพ่งแขทาราริโอชูริมุนียากูแต่นายมิบะอากรามาปูมานักคุณเนสายกองสิกาสวิชาตองไลปารีราคาได้ด้วยอีในซาเซติสุริสเวสวิชาเนบุตรดามรุนิมิจังซีจิโรโอชูริมุอูฮาเมกตูซาวเนเดโมชองโรกาโอชูริมุอูอูจอลาโรซามาเดราอตองเซตุมุอุบะดิปูมาดีเนสวิชาตองคันเลยาริโลตียาบารีသူတို့နှစ်ယောက်သောတနိုင်းနိဘောအဖန်ခန်ထရာရိကေဇူလိုင်လဆီလီရဲနေကမတရာအတောင်ဆက်သွေမုံဥပဒေပုံမတိဖရိုက်တေးစီခနိုင်တိုက်စီခနိုင်နှိုင်းစားရီပုံမနှစ်ခုနဲ့ဘူးတိတော်မျိုးနေတရာယုံမှာဆွေရှက်တော်ခန်လိုက်ရသောဖရိုက်တေးလို့ဦးဦးကျော်လာဤသောဖရိုက်တေးဦးကျော်ဝေါ်ကနရင်းစရာကိုပြောပါရီပထမကကျွန်တော်ဖားစီကိုတိုင်နဲ့ဆွေရှက်တော်ဘုလို့ပြောပါကတကယ်ကိုဆွေရှက်တော်ဆိုကတိုင်နဲ့နိုင်နဲ့တောင်လေဆိုပြီးတော့ပဲတော့ပါလေတိုက်ဆိုကေတော်မခဲတာဒီရောနိုင်ကဆိုပြီးကျွန်တော်ကောကဲမှာကနေကျွန်တော်ဥပဒရာရှုလေးကျွန်တော်ပြောပါရင်တကယ်အေးကျွန်တော်လည်းတော့အသာကမင်းတိုင်းလုံးဆော့တော့ဆော့တိုင်းကိုလောရမ်းတော့ဗျာဆိုရင်အရာကိုကြာလို့ရမိသားစုတည်နေလောက်စိတ်ပူစိတ်ပူပါမလဲသူတို့နှစ်ယောက်ဆောဘူးတိတော်မလို့နေအခြေကကျေရောအိုရှိုရင်မုံဆေးရောင်းနဲ့အတူတူလွန်ခါရီ2022ခုနှစ်စက်တင်ဘာလ3ရက်နေ့ကဘူးတိတော်မလို့နေအခရိစိန်နှိမ့်တုံးလေးတဲရွန်စိတ်ပြူဟာကဖန်စီစော်ကိုခံလဲရပြီကဂျန်ဝေဆေးရောက်ကိုတော့ခါစိတ်တက်ကပြင်လဲပြီးခါပါရီစက်ကရီမှာရက်ပေါင်း20ကျော်လောက်အစိတ်စီခံခါရပြီကစက်တင်ဘာလ29ရက်နေ့မှာဘူးတိတော်နေခရဆောင်တဲရွန်အမဲဆေးတုံးကိုလွှဲပြောင်းခါပါရီယောဂနီမှာတဆောင်ရီတဲဖွေဘော့ကိုပြင်လို့လွှဲပြောင်းခံလဲရရီလို့မိသားစုဝန်ဒီကပြောပါရီရခိုင်တက်တော်အေးရတော်ထောက်ပံဂရီတီကောက်ခင်ပီနီရီဆိုပြီးကဘူးတိတော်မျိုးနေကစက်ကောင်စီတဲအရာရှိတယောက်ကတရလိုလို့ပြီးကစက်တင်ဘာလ29ရက်နေ့မှာမတရအောင်ဆက်သွေမုံဥပဒေပုံမှန်စေခနိုင်တဲ့နေဘူးတိတော်မျိုးနေတရရုံမှာစားတော်မနာအမုံဖွန်တရဆွေခါဆောင်ဖိုက်တေးလို့သိရပါတယ်လက်ရှိမှာသူတို့နှစ်ယောက်စလုံးစာဘူးတိတော်ထောင်ကားနေတဆောင်အမုံရောဆိုင်နေကြရပြီးကစက်ကရီမှာနှိမ့်ဆက်ခံခါရရီဒန်ရာဒီဂရောင်းကျဲမာရီမကောက်ရီအတော်အပရမစေကူသားခွန်ရာဖို့ကိုမိသားစုဝန်ဒီကတောင်းဆိုနေကလေးခွန်ပလူရှက်မရလို့မိသားစုဝန်ဒီကပြောပါရီစက်ကောင်စီဆောင်ရခိုင်တတော်အေအေကိုအကရန်ဖက်အဖွေအဖရေတဲမဲထောက်ဆောင်ကိုပေးပြဲပနာနော့လီမုံနဲ့အပိတ်ခဲရက်စစ်ထောက်ကလေးရခိုင်ဒေသခံဒီကတော့ခါမတရအောင်ဆက်သွေမုံပုံမတီအကရန်ဖန်မုံပုံမာတီနဲ့တရော့ဆွေးဆိုခဲနေရစော်တီထောင်ရှားခဲနေရစော်တီကတော့ခါမဖရိုက်တော့လို့လေရခိုင်ကလူမရေလှူရှာရေလူတီကပြောပါရီရခိုင်တတော်အေကိုအကန့်ပါဆောင်ကဖြားသိမ်းလိုက်ပြီးကနောက်ပိုင်းမှာပထမခါနေမင်းကိုဆွေးပြီးနေပေါ်ပြီးသူကတိမတင်နဲ့နောက်တစ်ခါတချို့လူတွေကလည်းကောင်းရင်ပဲပြန်အကန့်ပါပုံမနဲ့တရော့ဆွေးဆိုတီရှာတီရှိလေတချို့နေမိကအစခန်းတန်းနဲ့နေမိဆွေးချတော့ဒီပါတီချက်ဟာသားပြထောက်ထမခိုင်လုံးဘေးနဲ့နေမိကအပေသူထောင်းမောင်းယူဆမှုတစ်ခုခုနဲ့ရပါဆွေးဆိုတီလည်းရှိလေအဲအချောင်းလေးတော့နေမိကတရော့တဖောင်းမဟုတ်လို့နေမိကပေါ်ချောင်းလေလူဖုန်းနဲ့ချုပ်ပတ်တယ်လို့ပေါ်ချောင်းလေပရိခရီဇူလန်လာစီတရနေကလေအေအေနဲ့ဆက်ဆက်တီဆိုပြီးကဆွဲဆီဖန်စီခန်ထရာရီတောင်ကုန်းမြို့နေစပရွန်ရောကကိုတန်နိုင်ရှက်ပေါရောကကိုကျော်တင်အောင်ကိုနေရီဝေါ်ကိုထွေးမောင်မအီမျိုးကညီကိုနေရောက်ဖရိုက်ကက်တီကိုတန်ဇော်ထင်းနဲ့ကိုတန်ဇော်ဇော်တို့ကိုဖန်စီပရိကေတုံလိုက်ကြောကအမုံရောဆိုင်ခါရာပရိရင်အောင်တောင်ကုန်းမြို့နေတရော်ယုံကအကရန်ဖဲမုံတိုက်ဖရီဥပဒေပုံမှငော့စင်းနှိတ်ကာကြီးနဲ့ထောင်တဲ့လေးနှိတ်စီရှာမဲ့ခံလိုက်ရရလို့သိရပါတယ်ไลซากูทุไซซอนนี่รีไซกองซีเตกู KIA เนตดูอีเดดีกาปูบองไตไทนี่รีโลปูมุงกรีนอบูกาโรมารีกะชอเลเลรีเตมโร KIA โอ KIA ฐานาชูชีรีไลซาโมอานาโกไซกรองทุลานี่รีไซกองซีเตกู KIA เตเนตดูระไคเตดูอีเตพูมวาดีกาลีตองงอลูกุญีไตไคปิมีรีโล KIA โปรคอนราตูปูมุงกรีนอบูกานารินซราวาติบูโปรโซมารีပရိဂရီဒူမဲလာတုံလာနီကပေါ်လိုက်ဇာမူအနာကနေဆင်ရရောကိုစိုက်ကုံစီတဲကအွန်အားအလုံးလုံးနဲ့တိုက်ခိုက်နေစောမှာလာရှိအချိန်ဒီစိုက်ရီတော့မာနေတုံဖိုက်တေးလို့သိရပါရီ
เนเซียรัวนามาไซกองสีไซกรองที่โซอ้ออาพี่วัวเราหนีเกบรีลานากรีดีเนไปเที่ยนหนีเกบรีไปบริบรอนไตพุดิลีตอนซาลูไพร์โกนิรีดูลีบูมูรีโนบุกาโปรสุฮาบารีลาชิไพร์โกนิรีไตพุยาดอมานาพาที่ใครจ้างสมุติชินิบรีอาริยาโดอาทิซิกูโดคามาโปรไนดีดูลีโปรสุบารีไซรีดอมานิรีเนเซียรัวอาบาวงอาณาเปย์เวนจวงาทาวเนชิรีดีตาเขียนมีอาปรากาลีตอนไลซานบูอาบาวงแต่ข้าบีเรียดดีตาที่กูทอบิโคลงเกียราบารีระคายพม่าลีตอนไซกงซีกาไซฮวาพรีดอมบริกีไซริปยองซองโซดิชินิเรลูตลอดที่ทอปอนิมารีบริการีจุลัยลาสีรานิกาคาระคายกูราลาคารีไซกงซูโอกราบูชมุงริมอออนไลน์คาริเซียดอมาระคายงาไซกงซีเดมิกาลูเนปิซองโซมาไซริตดิชิเกพุเนไซกาซูโซไตพูมองบูอะตองชินิเกราโพซูบริกีโปรซูซีรงโซดิชิคารีลูลีไซกงซีไดตลอดซาดิมาพอปราทาบารีไซรีเรกงกาเลตะชอกมาชิเรไซกงซีไซซีรีเกติกางวยกรีตองเผซอดีกรองอคาคิไพรนิเกราเรลูกงกาตมาติกาโปรเกปารีไซรีเนเรกงอากรากาเลตะชอกมาไซกงซีไซซีรีเกซีนะคูชิปริเกกงกาตะซีโกพิตาตองเนชิโลปิณิเกราเรลูกงกาตมาติกาโปรเกปารีบราไคปรีนีทีกานิเพเทนลาดาเนรีกงตองกาติโกปรีนีอสุราอภิกาลงกรีนีนิเซรีดาวินกรีนีลงนาเมปาคามาราเพเทนลาลาพอมทาบารีนี่ลงลาไม่มาบากีกงการตุ้ยกูพี่ตาตะพังงานนี่ฟงตาวที่ต้องเห็นเงี้ยดีดูนามีมาพอชอริกาตมาเดียวกับโรมารีบริการีในท้องตะซีกูคุณในการนี้ราคาปรีนีที่กูซีวานในจวนใต้ที่ต้องฟังห้องไปท่าบริกีกงซีเนตจะแค่อินซาวติซีดีโซบิลิตองนี่ลงลาไม่ปากหามาราล่าหลักของปุถาโสไทยบารีมูข่าวมุ่งได้ใจบริเวณที่อากูไปเกณฑ์เต้ไปฟงสวัสดีลงหินดงบุรีกาตมาเดียวกับโรเกบารีสายกงซีอากูไปเกณฑ์เต้สวัสดีกราวราคาปรีนีที่มากงซีนูดีอาสามาเต็มรอด้านนี้รู้ดีตาแก่ที่เศร้าเวนิเรียคาคีไพรนิเกตีรูติยาบารีมงได้ร่างปลุกยาคารารีไซต์ริมรูการเต็งยังหูเปรย์รูปปลอมสมามงลาลารามาปยาเปรย์รูปปลอมปีโป้ดีตาแก่ดีการลูลานิเกบารีบวกข้ามงได้ร่างปลุกยาคารารีนายป้องตระหนักเข้าในตาเต็งชีรีไซต์ริมรูการอุริโยดูพงวิจังโผเต็งยังหูไซต์กงซีอีไซต์อินจิเนียร์เดรอนจีเดกาซาลูปปลอมนิเกไพรเกรูติยาบารียอดเจ้าสองโซชี้ห้องมวยนายอาสาของใครเกิดด่วนเนี่ยเปรย์รู้ผู้ปลอมโซมามุงลาล่ารามแบบยาเปรย์ยอมปีซีชอนรีรู้สายดื่มรู้แค่ดีกับโปรสุเกปารีบริการีดูแลลาซีต้องงานงานนิสารู้จีเด็กกับตาวันอยู่ผู้ปลอมนิรีรู้อุริจอดูพงวิจังพาราโบกาคุยโอกาทาอุยเต็งกาเนริงจราวุปบารีอากูไปเปรย์รู้ผู้ปลอมโซมาอาสาของครีมารีด่วนเนี่ยโมเดลีเดงกูแค่ไหนกูอริยตุยชีรีปีซีจีเนี่ยลูกสาวกูตาวันชีรีลูกดีกูไซกงซือโอกาทาบูชมุงรีมัวออนไลน์กามากราคารีดูลีติยาบารีอุริจอดูจังโกเตนทีตีเนอดีกาซาวลุทาเรียดอเนเตนจังดูลีขอสุเกซอไพรบารียอพงกรีจังโกเมมานางเงมาเบลงเงโกซาลุลุกไกคารีชุยซลุยโดราระไคตะทีกีอุริจอดูกา1910เนคไนคุไนมาซาวลุลุเดนคาซอไพรบีกีนายบอกตราเนคราวไนตาเตนชิเบียไพรกีปาตารีอะซาอองตุกุลีไพรบารีบริการีมีลาซีลีรันนิงาตาเคคารีมูฮามุงไดกราวระคายปรินีที่กำมุนีดีมาบาตารีอาสาวงอเมียปราบยาสิคาราบารียาสิลคารารีบาตารีอาสาวงดีกูลาชีชินดีเปรนลูมาพุพวานายเกติริบายกูญีลูเดมุติลีตอนลูเอนิเรลูลีจ้องไทยสราโดดีเนจ้องตะกาตะกามาดีกาโปรสุเกบารีมูคาเดงกูระคายปรินีกาไซต์ตุยระตีดองปงนาจวนจ้องตอมุนีกาอเมียซุงกรุงดีเขซาคาเกราบรีเอ็งดีเนอาสาวงปยาสิมุโซกูซิงาราคายนูอธิไพรบอคารีลูဒီသားနဲ့ဒီနယ်လူမှုကူညီရေးအသော်တီအီကောက်ယူထားရေးအရှာလာတီရာတီရာပါရီရခိုင်မှာမူခါမူတိုင်းတိုင်ခဲပရိကေနလာကျော်ကရမောလာရီအထီအခရိကေပညာစာတော်ကြောက်ဆောင်အများပြဆောပရန်လူမဘူးပေါ်နိုင်သည်လို့ဆိုခဲ့ပါရီရခိုင်မှာစိုက်ကလုံးမူခါမူတော်တိုင်ခိုင်ခါဆောနလာပရိခပြေဖရိုက်ကေလေရခိုင်ကကြေးဝါအမျိုးပြမစာတော်ဆုံးတီကိုပရန်လေဘူးပေါ်နိုင်ခေါမရှိသည်လို့ကျောက်စရာဆာမာဒီကတဆောင်သူရပါရယ်မုခမွန်တိုက်ကောပုံနှွံမျိုးနေကနန်းတောက်ကျွရမှာရှိရဲစာတောင်ဆောင်နှစ်ဆုပ်ထဲကခုံမိုးပါလခရဲစာတောင်ဆောင်ကိုအမိုဒီပန်လေးပူပန်ခါကလေးပြူကြပရစီလခရဲကျောက်ဆောင်တဆောင်ကတော့ကလော်ရှိရှင်တီမပူရမှာတီလို့ကျွရတာတတိကပရဆိုခဲ့ပါရယ်ကျောင်းတဆောင်ကမပူပြီးရအခုံဒီလန်လခဆိုတော့ကမူလူပြိပါရလဲရကဲနောက်တဆောင်ကကြကလုံလုံလေးတပဲတခုလည်းမလို့ရသည်အခက်ခီကတော့ကကြောင်းမှာတော့ကညာလူကအလုံးမဆင်းလိုက်ရင်မဆင်းရကကိုယ်မှာအလေးကျတားနေရရင်တရှိုးကဆိုရင်မှာဖုန်ကြီးကြောင်းမှာဖေးလို့ကားနေရရင်အခြေတငေတီးပြန်နေလို့ပညာတဲမောက်ဖို့တော့အကျုံတော့အစိုက်ပြေဆပ်ပူစီချံပါရဲ့လာရှိမှာကျောက်တော်ကျောက်သူတီးဆို
ปรียบรองท่าเรือซาตองสาวตกคูเดมาอัตแอนไลคุยบีเกอัตโตไลน์นับเพลคุยซาตองในแกเรลูติยาบารีอัคุบายซาตองกรณีอาเรียตัวตองกรณีไปมาอัคคอกิดิชิวิลูเลซาซามาดิกาปรุสุเกบารียอมปรองเจ้าตัวมโนเนกาพระบอกตองพอคุยตระโอมาตบอปลีกอยมังตาไซตองควาเปรชโอซาเรจิรัวดีอปาวงจิรัวอัมยาปรามาเลပြောကြပြောစီလက်ခရေစားတောင်ဆောက်တီကိုလရှိအရှင်တီပြန်လေမပြုတ်တော့နိုင်သီလို့တီရပါရယ်ခုံမိုးမရှိဝေစားတောင်ဆောက်တီမှာမိုးကနေရယီမိုးထရာဘီကေကျေးရွာအတွန်းကဖုန်ကေကျော်ဓမ္မရုံစားရေတတနိကအဆောင်ဒီမှာအရှင်ခွေးပြီးကေစားတောင်ကောနေရယ်လို့တီရပါရယ်မုံတွဲမှာဆိုကေမုံတွဲမှာအဓိကပါကားစားကစားတောင်ကျော်မှာစားတောင်ကျော်မှာခုတ်ကြီးအမှုတီပါလာပါရယ်အမှုကကျော်မလုံးပါမိုးကင်းနေဆိုကေရှင်လုံးဝကျော်မသားပါကျောက်တီပြုရင်တော့နေရတန်ဆူးနေတာရှိတော့စိုင်းလုံးဝစိုင်းမရှားပါလေရောင်းကอ๋อยังว่าตามว่าชีลูกเนี่ยไอ้อเมริกันส่งเจ้ากูยังส่งบุกมาบินมาไอ้โมกี้ชีดีปัญญาฟังก็จะไหนมาโกโก้เขาคิดไปเหมือนกันราคาไหมอาเครียดปัญญาซาตังเจ้าบอกต้องทอดรากุศลต้องเจ้าชีวิตที่ก้าแต่ทอดต้องหาต้องเสียคนในเจ้ามาเมื่อลาซิเลียนิกาตายคายคารีโมคามุนไดกรอสู้สู้ว่าว่าเปียสิคารีลุติอาบารีไซโกสิก้าส่วนลาตรอนิมาเปียจ้าเปียสิคารีเจ้าดีอาป่าวราคาก้าเจ้าบอกนัดทอดเลียตัดสีเจ้ากูคนไล่บิคาเรลูแต่ตอนที่ทบแปลงคาเกลีลาดูมีบรังเคเนเนอเมียกิกุลิโมฮินีเอตัววิพันมุนดีบรังตอกคาบารีลาชีเอชินดีไซต์ด้วยรัตเตอร์ปงนาจวนเจ้าตัวเนปาวตัวซาเรมิวเนติกาปิวจานีเอซาตองโจดิโกแปลงเลยมาปุบปงนาเยตัวเจ้าตัวเจ้าตูดีอันเนเนปัญญาตองกรอเรมาคาเกไพนีเอลูตียาบารีဒီနေ့ပဲကျွန်တော်တို့ Naring Sara တောင်းဌာနကတောင်းစာရီရခိုင်စီစဉ်ဒီမှာပေါ်ပြီးဆုံးဖတ်ပါပြီ။အကျွဲတို့အစီအစဉ်ကိုဒီပူပီရိုတင်လိုက်မှာအပေးစိန်တလွန်ကနေနေတိုင်းမူတာရှိုင်းနာရီလေးစင်းကမနေနဲ့မေစီမာရိုတင်လိုက်မှာအပေးစိန်တလွန်ကနေနေတိုင်းညစဘာခေါင်းနာရီလေးစင်းကမနေမှာပရီရှူအားပေးနိုင်ပါရီ။ဆောင်းမြောပရီရှူအားပေးခဲ့တဲ့မိဘရီသူညီကောင်မောင်တို့မှာဒီအားလုံးကိုကျေးဇူးအများကြီးတောင်းပါရီ။နောက်တစ်ပတ်မှလေးပြန်လို့ဆုံးပြီးခဲ့ပါမယ်။